కదా, కొంతమంది నీకు కూడా తెలుసుంటారు కదా, ఎవరు ఎప్పుడు ఎందుకు ఎక్కడి నుంచి వచ్చాడో. బ్రతికుంటే కొందరికి కొండంత అండ, వెళ్ళిపోయే నేడు చూడు మాట చెప్పకుండా, అనుకుంటూ వెళ్తారు ఫోటోకి దండమారు మాటలాడకుండా. బ్రతికుంటే కొందరికి కొండంత అండ, వెళ్ళిపోయే నేడు చూడు మాట చెప్పకుండా, అనుకుంటూ వెళ్తారు ఫోటోకి దండమారు మాటలాడకుండా. ఇంతమంది భూమిని వదిలి వెళ్తున్నారు కదా, కొంతమంది నీకు కూడా తెలుసుంటారు కదా. ఏ కాదంటావా? తప్పు నీది కాదులే, మనం పెరిగిన సమాజం అటువంటిది. పక్కనోడు బ్రతుకుంటే ఏంటి, చస్తే ఏంటి కదా. గొయ్యి తీసి కొందరిని పాతి పెట్టి, చితి చుట్టూ తిప్పి నీళ్ళ కుండ పగల కొట్టి, నిన్న ఉన్న ఊపిరి ఇప్పుడయ్యే ఆవిరి, మన కర్మ చూసే కాయనున్న కాబరి. ఒకడంటే కోపం, ఒకడంటే ఇష్టం, మనిషి లేనప్పుడు ఎవరికి రా నష్టం. విలువైన ప్రాణం ఉంటుందా నిమిషం, అంచనాలు వేసి మరీ చెప్పడం కష్టం. నాకనిపించింది చెప్పేందుకు ప్రయత్నిస్తా, మాటలను కొద్దిగా పదవులతో నియంత్రిస్తా. మనిషి మతం, డబ్బు మతం అన్ని చూడు వ్యక్తిగతం, చావు కబురు పెడితే చూడు దుకాన్ బంద్ ఖేల్ ఖతం. ప్రజలు స్థితులు చూచుటకు ఉండవురా పుట్టకథలు, సరళాకల ఆటలలో మొదలుకున్న బూజు వదులు. పుట్టింది ఇక్కడే, చచ్చేది ఇక్కడే, తర్వాత అయ్యింది చూసింది ఎవ్వడే. ఆడదైన ఇక్కడే, మగవాడు ఇక్కడే, ఊపిరాగినాక ఎవ్వడు నవ్వడే. తల్లి చెల్లి పిల్ల లేదు, అన్న తమ్మి లొల్లి లేదు, అయ్య జబర్దస్తి లేదు, దోస్తులతో గట్టి లేదు, ఇష్టమైన బండి లేదు, కడుపు నిండా తిండి లేదు, చాపు మత్తు వదిలించి మత్తు మంది పెండి లేదు. కాబట్టి హ్యాష్ట్యాగ్ మనుషులు, హ్యాష్ట్యాగ్ జాతి రత్నాలు, హ్యాష్ట్యాగ్ కోరికలు, హ్యాష్ట్యాగ్ వాటి కోసం ప్రయత్నాలు. మనిషిపోయాక కార్చెక్కన్నిటికంటే బ్రతికున్నప్పుడు పలకరించే మాట గొప్పది. లైక్లు, షేర్లు, సబ్స్క్రైబ్లు, గంట కొడితే నోటిఫికేషన్లు ఆప్షన్స్ ఉండవు. గంట కొడితే గోవిందా, మంట పెడితే మూడిందా అన్నట్టుంటుంది కదా. అర్థమా వదిలే. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.